ที่ 27 แล้วเนาะ แม่นบ่ 27 28 1 2 วันที่ 3 วันที่ 3 ก็เป็นมื้อบวชตั๊ว คือสิมีผู้บวชอยู่ 14 หรือ 15 วะ น่าสิประมาณนั้นล่ะเนาะ ผู้บวชอยู่เลยก็มีเด้ ผู้บวชเป็นถวายเป็นพระราชกุศลกับพระบาทสมเด็จพระเจ้าอยู่หัว ตลอดทั้งสมเด็จพระราชินีพันปีหลวง นะ ตลอดทั้งพระมหากษัตริย์ บูรพกษัตริย์ทุกๆ พระองค์ แล้วก็พระบรมสารวงศ์ พระสยามเทวาธิราช ก็ถือโอกาสมื้อนั่นสิเป็นมื้อวันมาฆบูชาเนาะ แม่นบ่ วันที่ 3 ก็เป็นวันมาฆบูชาพอดี ก็ถือเป็นกิจกรรมอันดีนั่นแหละ กิจกรรมอันดี บวชก็บวชถืกมื้อวันที่หมู่พระอรหันตเจ้ามาประชุมกันโดยบ่ได้นัดหมาย เพิ่นแสดงโอวาทปาติโมกข์พร้อมมื้อนั้น ก็เป็นมื้อดีนั่นแหละ ก็เห็นเป็นอะไรที่เป็นวันสำคัญทางพระพุทธศาสนาเฮา ถือว่าในหลวงเพิ่นกำหนดมาได้ดีมาก ได้สวยงาม บวชมื้อนั้นกะบวชเพื่ออุทิศถวายเป็นพระราชกุศล ทั้งบูรพกษัตริย์นั่นแหละ แต่พระเจ้าตาก พระนเรศวร พระเจ้าตาก รัชกาลที่ 1 พระพุทธยอดฟ้าจุฬาโลกมหาราช พุทธเลิศราชนภาลัย นั่งเกล้าเจ้าอยู่หัว จอมเกล้าเจ้าอยู่หัว จุลจอมเกล้าเจ้าอยู่หัว ปกเกล้าเจ้าอยู่หัว ปิ่นเกล้าเจ้าอยู่หัว พระอานันทมหิดล พระภูมิพลอดุลยเดช ตลอดทั้งวชิรกรเกล้าเจ้าอยู่หัว และพระบรมสารวงศ์ และพระสยามเทวาธิราช ก็ได้โอกาสดีสำหรับทุกคน ผู้ใดสิร่วมเป็นเจ้าภาพก็ร่วมมา ก็ตามศรัทธาเด้ บ่ได้บังคับเด้ แล้วแต่ นั่นแหละ ถือโอกาสมื้อนั้น เป็นมื้อดีในวันสำคัญในพุทธศาสนานั่นแหละ อันหนึ่ง เป็นวันที่ระลึกถึงโอวาทปาติโมกข์ ปาติโมกข์ศีลสังวร เป็นวันที่พระสงฆ์คือพวกเฮาก็ประชุมกัน แสดงปาริสุทธิศีล แสดงความจริงใจ แสดงอาบัติ แสดงหลายๆ อย่าง ยินดีให้กล่าวและตักเตือนกันได้นะ เข้าใจบ่ล่ะ การแสดงอาบัติบ่แม่นแสดงโดยเฮาบ่เข้าใจความหมายเลย เรียกว่าแสดงความบริสุทธิ์ใจ ให้ว่ากล่าวตักเตือนกับผมได้ นั่นแหละ ก็ได้มื้อนั้นเป็นมื้อบวช อยู่โดยประมาณ 15 องค์เนาะ ประมาณนี้แหละเนาะ ถ้าบ่มีมาเพิ่มอีก พวกเขาเจ้ามาแสดงเจตจำนงเอาไว้ที่เป็นข้าราชการ ก็มีอยู่ เพียงแต่ว่าเฮาบ่ทันมั่นใจว่าเขาเจ้าสิมาได้หรือบ่มาได้ เฮาก็เลยบ่นับใส่ เฮานับใส่เฉพาะที่ว่ามาหั้นนะ นับเฉพาะที่ว่ามา อย่างหนึ่งก็คือให้โอกาสสำหรับทุกๆ คนที่อยากสั่งสมอุปนิสัย บวชแม่นสิ 7 มื้อ 15 มื้อ หรือเท่าใดก็ว่าไป เรียกว่าเป็นการสั่งสมอุปนิสัย ว่าอยู่นี่บ่แม่นว่าให้มาเล่นเด้ บ่แม่นมาเล่นเด้ อยู่ยากเติบอยู่เด้เนาะ อยู่ยากอยู่เด้ บ่แม่นอยู่ง่ายปานใดเด้ กว่าพระพุทธเจ้าเฮาสิอุบัติขึ้นมาได้แต่ละพระองค์พระองค์ หลายอสงไขยกัปเนาะ บ่แม่นธรรมดาเด้ ถ้าพระพุทธเจ้าบ่นำอริยสัจสี่ บ่นำปฏิจจสมุปบาท เหตุทั้งหลาย สาเหตุทั้งหลายที่สัตว์เวียนว่ายตายเกิด และเหตุแห่งการดับทุกข์ คือหยุดการเกิดได้ พระพุทธเจ้าเฮาก็ 20 อสงไขยได้ บ่น้อยซื่อเด้ พระพุทธเจ้าโคดมเฮานี่ 20 อสงไขยแสนมหากัปเด้ ก็เพิ่มพูนเอาตัว ถ้าพุทธเจ้าอีกประเภทหนึ่ง เรียกว่าสัทธาธิกะ ก็ 40 อสงไขยพุ้นเด้ 100,000 มหากัป ธรรมดาบ่ กว่าสิอุบัติขึ้นมาแต่ละพระองค์พระองค์ มันบ่แม่นของง่ายเด้ กว่าคนคนหนึ่งติสละตัวเอง มันบ่แม่นธรรมเด้ คำว่าเสียสละ คำว่าสละตัวเอง สละทุกๆ สิ่ง ทุกๆ อย่าง แม้กระทั่งชีวิตของตัวเองเพื่อผู้อื่นได้ มันบ่แม่นของง่ายเด้ พวกเฮาอีหยัง ถ้าเขาด่าลูกด่าหลานพี่น้องกัน ลูกเอื้อยลูกน้องด่ากันก็ยังสูนใส่กันแล้วเนาะ มีหยัง อันไหนมันสละฮอดชีวิตให้ผู้อื่นได้ ทานลูกก็ได้ ทานเมียก็ได้ มันบ่ธรรมดาเด้ ในโลกนี้สิ่งอันเป็นที่รักที่สุดสำหรับผู้ชายก็คือลูกกับเมีย เข้าใจบ่ล่ะ นี่คือสิ่งอันเป็นที่รักที่สุดล่ะ ถ้าผู้หญิงกับผัวกับลูกเนาะ นั่นแหละสิ่งอันเป็นที่รักที่สุด มันซั่นตั๊ว นั่นแหละ หายาก ฉะนั้นพวกเฮามีโอกาสแล้ว ก็ต้องสั่งสมไว้ คือว่าฝึกไปเรื่อยก็สั่งสมอุปนิสัยภิกษุนักบวช ถ้าบ่มีวาสนามันบ่ได้บวชจริงๆ เด้ เอาส่ำนี้กูได้อาทิตย์หนึ่งก็เอาวะนะ แต่ว่าอย่าทำผิด อยากว่าล่ะ อุ้ย น้อยๆ มื้อหนึ่งอดเอา อดฮอดแม่มันกินข้าวเบิดในอาทิตย์หนึ่งก็ได้ตั๊ว ภาษาส่ำนั้นเนาะ ของเฮาอดมันเป็นบักหลายกว่านั้นตั๊ว ภาษาส่ำนี้ของเล่น เรื่องส่ำอาทิตย์หนึ่งเนาะ บ่ได้แล้วเนาะ ตาจุ้ย ว่าไอ้กูหิวฆ่าคนก็ได้เด้ มันหิวแล้วมันฆ่าคนก็ได้เด้ ความหิวเป็นโรคอย่างยิ่งเด้ ความหิวนั่นฆ่าคนก็ได้เด้ ธรรมดาบ่ ว่าซั่นสิบอกบ่ คนผู้ใดขายของ หรือว่าเห็นคนหิวคนโซ เวลาเขาไปขอข้าวขอน้ำกินก็ให้เขาโลด มันหิวคักๆ มันฆ่าคนได้อีหลีเด้ ให้เขาโลด อย่าขี้ถี่เถาะ อย่าหวงเถาะ ส่ำนั้นหนึ่ง ดีบ่ดีคนที่เขาไปตั้งโตได้ เขาก็กลับคืนมาสนองตัวเองเลยดอกเนาะ กลับคืนมาตอบแทนบุญคุณ แต่ว่าเฮาบ่หวังหม่องนั้นดอก ก็เฮ็ดไปนั่นแหละ นั่นแหละ พระพุทธเจ้าแต่ละพระองค์ พระองค์ก็เป็นของที่เกิดขึ้นได้ยากยิ่งที่สุดเป็นที่หนึ่งอยู่แล้ว การเกิดเป็นมนุษย์ก็ยากอยู่แล้ว การพระพุทธเจ้าเกิดยากที่สุดนะครับ คนเฮาธรรมดานี่ ซื่อว่าสิเกิดเป็นคนได้ก็ยากที่อีกระดับหนึ่งแล้ว นั่นแหละ แล้วก็เกิดมาแล้วนี่ ก็ยากเข้าไปอีก สิได้ยินได้ฟังธรรมเด้ เป็นมนุษย์ก็ยากแล้ว แล้วเป็นมนุษย์ผู้ได้ยินได้ฟังธรรม ได้สั่งสมหรือได้ปฏิบัติพระสัทธรรม จักบ่ล่ะ ได้รู้อริยสัจ ได้มีความสั่งสมจดจำในอริยสัจ ได้ฝึกหัดปฏิบัติตัวเองนี่ยากเด้ ในประเทศไทยนี่ก็น้อยๆ หนึ่งเด้ ถือว่าศูนย์รวมมันเป็นจุ่มอยู่น้อยๆ ส่ำปลายเข็มจิ้มท้องฟ้า เฮาเบิ่งต่างประเทศโลด ฆ่ากันตุ้มต่ำตุ้มต่ำกัน แม่นบ่ล่ะ หม่องใดที่มีพระอริยะเจ้า ภัยอันเกิดจากสงครามก็มีอยู่แต่ว่าน้อย มีผลน้อย มีความกระทบกระทั่งบ่มี แต่ว่ามีน้อย หม่องใดมีพระอริยะเจ้า คือมีการฝึกหัดปฏิบัติบูชา ถ้าผู้ใดปฏิบัติตามมรรคมีองค์แปด ณ ประเทศนั้น สถานที่นั้นจักไม่ว่างจากพระอรหันต์ เป็นอยู่โดยธรรม ธรรมมีมรรคมีองค์แปด มีสัมมาทิฏฐิเป็นต้น แล้วเขาจะฝึกเข้าสู่อริยสัจสี่ของเจ้าเองดอก นั่นแหละ คือพวกเฮาทรงฌานเจริญฌาน กำลังฌานของพวกเฮา มันรวมกัน มันก็เกิดกลายเป็นสิ่งที่ต่อต้านอมนุษย์ที่คิดบ่ดี หรือต่อต้านสารพิษต่างๆ มันก็ได้เด้ จักบ่ล่ะ โดยหมู่เทพเทวดาทั้งหลาย เขาได้รับส่วนบุญส่วนกุศลในการอุทิศบุญ อุทิศผลทานกรรมดีต่างๆ ก็เกิดเป็นกำลัง สามารถต่อต้านได้อยู่ อย่างที่อธิบายให้ฟังแต่ละอย่างนั่นแหละ แต่เฮาถึงขั้นว่าคล่องแคล่วว่องไวในการแสดงฤทธิ์ แต่ว่าฤทธิ์นี่ก็ต้องใช้เป็นไปโดยการปกป้องคุ้มครอง เป็นไปโดยการวางจิตเป็นกลาง มันจั่งสิแสดงได้เด้ สามารถกั้นน้ำก็ได้ กั้นน้ำไว้มาท่วมจุดนั้นจุดนี้ก็ได้ สามารถกั้นลมก็ได้ ให้ลมพัดไปทางใหม่ ไปหาพวกเขาบ่มีธรรมพุ้น บ่มีศีล บ่มีธรรม บ่มีคุณธรรม น้ำก็ปัด กั้นให้มันไปท่วมพวก ก็เฮ็ดจั่งใดได้เนาะ เฮาก็ต้องปกปักรักษาคนที่สร้างประโยชน์กับโลกมนุษย์ คือคนมีคุณธรรมนั่นแหละ คนทั้งหลายอย่างน้อยก็สร้างประโยชน์เพื่อผู้อื่นได้แหละนะ ลักษณะนั้น ไฟไหม้จั่งซี้ ถึงจุดมันดับพึบเลยเด้ล่ะ แล้วไฟไหม้มาบึ้มบึ้มบึ้มมานี่ ลมเปลี่ยนทิศก็ได้ ถ้ามันสิเข้ามาใกล้ยิ่งมันดับพึบลงก็ได้ จักว่า เปลี่ยนทางน้ำ เปลี่ยนทางลม แล้วก็ป้องกันสารพิษจากสงครามได้ แม้กระทั่งแผ่นดินไหวเด้ เบิ่งโลด ประเทศไทยเฮาบ่ค่อยมีเด้แผ่นดินไหว แม่นบ่ล่ะ แผ่นดินไหวบ่ค่อยมี น้ำท่วมก็มีนิดหน่อย ก็บ่ได้เป็นเหมือนต่างประเทศเขาปานนั้น ลมพายุก็มี แฮ่งบ่ปานนั้นนะ เสียหายหน่อยอยู่เด้ เพราะว่าอาศัยกำลังบุญญาฤทธิ์ต่างๆ ฌานต่างๆ หรือสมาบัติต่างๆ ที่เขาเจ้าคอยปกปักรักษานะ สิ่งเหล่านี้คนบ่ได้ยินได้ฟัง คนบ่ฝึกหัดปฏิบัติ บ่รู้ดอก เพราะว่ามันเฮ็ดบ่เป็น เฮ็ดบ่เป็น เลยว่าอย่างน้อยพวกเฮา พวกภิกษุนักบวชทั้งหลายก็สะสมเอา ว่าเขาเจ้าสิได้บรรลุได้เร็ว เมื่อครั้งพุทธกาล เป็นหยังคือฟังธรรมแล้วบรรลุได้เร็ว เขาเจ้าสั่งสมไว้แล้ว มันบ่แม่นว่าเอาเดี๋ยวนี้ พระโมคคัลลา พระสารีบุตรจั่งซี้ อุ้ย สั่งสมมาเท่าใด สองอสงไขย เริ่มต้นปรารถนา สองอสงไขยเด้ สัมพระปัจเจกพุ้นเด้นั่น สองอสงไขยแสนกัป แล้วก็หลายภพหลายชาติที่พระเจ้าบวชเป็นฤาษีชีไพร บวชเป็นฤาษี ทรงฌาน เจริญฌาน เข้าฌาน แสดงฤทธิ์แสดงเดชเพื่อปกปักรักษา บางชาติมีบริวาร 120,000 องค์มั่ง แสนสอง ทั้งสององค์เด้ ในหยังละ ลืมชื่อเขาเจ้าละ มันหลายชาติ พอแต่ได้เจอกับพระพุทธเจ้าอโนมทัสสี แต่ว่าพระพุทธเจ้าอโนมทัสสี หรือพระปทุมจั่งซี้ ได้ทำนายองค์นั้นว่าเป็นผู้เลิศทางปัญญามั่ง ได้ทำนายว่าองค์นี้เป็นผู้เลิศทางฤทธิ์มั่ง เลยไปติดไอ้ความปรารถนา ส่วนลูกศิษย์ลูกหาของพระโมคคัลลากับพระสารีบุตรผู้ละ 120,000 บรรลุอรหันต์เบิด เขาเจ้าบ่ได้มีความปรารถนานะ หรืออาจสิมีอยู่แต่ว่ามันลา มันเลิกได้ เข้าใจบ่ล่ะ จั่งซั้นแล้ว บ่แม่นน้อยๆ เด้ เขาเจ้าสั่งสมคน เรียกให้ได้อุปนิสัย บางชาติมีลูกศิษย์พระพุทธเจ้า บางชาติที่เพิ่นเกิดกับพระพุทธเจ้าองค์หนึ่งนะ ก็มีลูกศิษย์องค์ละ 50,000 เด้ พระโมคคัลลา พระสารีบุตร เป็นฤาษีเด้นี่ บำเพ็ญฌานต่างๆ อยู่ในป่านั่นแหละ ก็พาหมู่ลูกศิษย์ลูกหาไปฟังธรรมพระพุทธเจ้าองค์นั้น บรรลุเบิด เหลือเจ้าของผู้เดียวโคโล จั่งซั้นแหล้ว เขาว่าเขาเจ้าสั่งสมมาเต็มแล้ว แม่นจะไปก็ไปโลด พวกจั่งซั้น พวกสาวกทั้งหลายก็ว่าไป แต่ว่าเฮาบ่ต้องไปสนใจว่าไผสิปรารถนาบ่ปรารถนาหยังดอก จงบ่ต้องปรารถนาหยังดอก บ่ต้องเป็นหยังพร้อม จักบ่ล่ะ บ่ต้องปรารถนาหยัง เอาเต็มที่ ให้มันรู้แจ้งซึ่งพระนิพพานโลด นิพพานัสสะกิริยา เอสาวัง คหิตวา ข้าพเจ้ารับผ้ากาสายะนี้มาทำให้แจ้งซึ่งพระนิพพานโลด คำบวชนั่นน่ะ จักบ่ล่ะ จั่งซั้นแหละ บ่ต้องว่าปรารถนานั่น ปรารถนานี่ เป็นนั่นเป็นนี่ เพราะมันเป็นนำความปรารถนานั่นแหละ มาค้างมาคา มาดึงมารั้งเจ้าของไว้ เห็นบ่ล่ะ บ่ต้องปรารถนาหยัง บ่ต้องเป็นหยังพร้อม ฝึกไปโลด นะ บ่ต้องเอาตัวนั้นมาเป็นเหตุผลดอก อันใดมีเหตุแล้วก็มีผลเนาะ จั่งซั้น สมัยโบราณ สมัยพุทธเจ้าเฮา ผู้เพิ่นได้บวชเอหิภิกขุกับพระพุทธเจ้า เขาเจ้าทำบุญมาสมบูรณ์บริบูรณ์ ว่าเธอจงเป็นภิกขุมาเถิด ธรรมอันเรากล่าวดีแล้ว พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ผมและหนวดสั้นลงเอาเองเลยเด้ บ่ได้โกนเด้ สั้นลงเอาเองเลย ผมก็หัวโล้นเอาเอง หนวดมันนี่ก็โกนเอาเองเด้ ส่วนคิ้วบ่ได้โกน นี่มีแต่ผ้าไทยเท่านั้นเด้คิ้ว มันเกี่ยวกับสงครามอันนั้น คนละอย่าง ผ้าก็เลื่อนลอยลงมาจากอากาศเด้ มาฮอดก็ห่มผ้าก็ห่มเป็นเอาง่ายๆ นี่หนึ่งเด้ บ่มีไผสอนเด้ แปลกประหลาดบ่ล่ะ ห่มผ้าขาวปึ๊บ เรียบร้อยดีแล้ว ปุ้ย ปานว่าภิกษุผู้บวชมาตั้ง 60 พรรษาพุ้นเด้ บ่ธรรมดาเด้ เขาเจ้าห่มอย่างสวยงาม อย่างเรียบร้อย นะ ผู้ใดสอนให้ นอกจากบาดนี้จั่งมีแพร่กระจายออกไปแล้ว พุทธเจ้าอนุญาตให้บวช ผู้อื่นได้นะ ให้บวชลูกศิษย์ลูกหาได้เอง ก็บวชง่ายๆ หนึ่งเด้ แต่กี้ก็ดี ก็เลยบวชสะเปะสะปะมาด้วย จนว่ามีการ พญานาคมันแปลงร่างเป็นคนมาบวชนี่แหละ เลยจั่งมีกล่าวคำขานนาคขานเนิกที่เฮาว่ากันอยู่นี่แหละ คำขออุปสมบท อุปสมบท อุปสัมปทา อันนั้นมันคนละอันกัน พวกเฮาได้แต่เว้าให้เข้าใจง่ายว่าคำขานนาค คำขานนาค ก็เลยเป็นเรื่องว่านาคแปลงร่างเป็นคนมาบวชนะ แล้วพุทธเจ้าจั่งบัญญัติขึ้นมาใหม่ สาวกหลายแล้ว แล้วมาบัญญัติขึ้นมาใหม่ อาศัยสงฆ์ 20 รูป จั่งบวชได้เด้บาดนี้ อยู่เบิ่งนิสัย 4 ปีพุ้นเด้จั่งได้บวช แต่ว่ามันนานนักโพดพุ้นละ จนว่าพระโสณกุฏิกัณณะ ลูกศิษย์ของพระกัจจายนะ มาขอ จั่งเหลือลงพระสงฆ์สี่ห้าองค์นา แต่มาเปลี่ยนใหม่ จตุตกรรมอุปสัมปทา บัดนี้จั่งลดลงมา เหลือสงฆ์สี่รูปก็บวชได้ อันนั้นเป็นจั่งซั้น ว่าพวกเฮามันกะอยู่ในง่ายนั่นล่ะ พากันฝึก พากันสั่งสมเอา มันบ่ไปไส มันเป็นของเจ้าของเด้ ดีก็เป็นของเจ้าของ ร้ายก็เป็นของเจ้าของเด้อ ดีตัวมันมีผู้แนะนำให้อยู่ พระพุทธเจ้าอุบัติขึ้นมา โอ้ ยากคัก ถ้าสิเว้าเรื่องเป็นตาอ่อนล้าอ่อนใจคือหยังนี่เด้เนาะ ไปเว้าเรื่องพระพุทธเจ้าอุบัติขึ้นมานี่มันหยวบลงโลดเด้ ภาษากูโลดเด้ กูสิมาบอกคนอีหยังอยู่นี่นะ กูหนีไปแต่ลำพังกูผู้เดียว กูก็สิไปยากอีหยังนั่นนะ นั่นแหล้ว จั่งซั้นแหล้ว มากุมเว้าอีหยังให้คนฟังอีหยังอยู่นี่เนาะ อยากไปก็ไปแม่งเด้เนาะ จั่งซั้นแหล้ว มันบ่ได้ง้อ มันบ่ได้งึดอีหยังละเด้ จักว่าล่ะ จั่งว่า ถ้ามีโอกาส เวลาบอก เวลาแสดงนี่ จี้เอา จี้เอา ความรู้สึกนี่ซื่อว่าจั่งซี้ ความรู้สึกนี่ซื่อว่าจั่งซี้ พุ้นเด้ สอนแบบพระพุทธเจ้าเด้ บ่ได้ว่าสอนในตำราปานใด แต่ว่าก็อาศัยตำราอยู่เด้ เพราะมาเป็นตัวอ้างอิงมันอยู่ เรื่องฌาน 1 2 3 4 5 6 7 8 มื้อนี้ ก็สอน ก็อิงตำราเรื่องกสิณมื้อนี้ แต่ว่าเฮาบ่เอา เฮาสิเอาแต่อานาปานสติ สติปัฏฐานสี่อย่างเดียว แล้วก็สอนเอาประสบการณ์จริงๆ ของแต่ละคน แต่ละคนออกมาเว้าเลยเด้ บ่ค่อยเว้าบาลี ขนาดบวชแท้ๆ ยังบ่ได้รู้จักดอกเนาะ ภาษาหยังก็สิบ่บวช แต่เว้าบาลีมันหยังเนาะ บาดนี้เนาะ โลดแล้ว แต่เว้าเรื่องปฏิจจสมุปบาท ปฏิจจสมุปบาท พวกท่านนี่มีความหมาย บ่ทันเข้าใจความหมายอยู่เด้อบางคนนี่ แม่นบ่ล่ะ จั่งซั้นแหล้ว สิมาเว้าอีหยัง นั่นแหละ แต่ว่าซ้ำมีผู้บอก ผู้แนะนำ สั่งสมเอาตั๊ว แม้นพระพุทธเจ้าเฮา เวลาเพิ่นเกิดมา ได้พบได้พ้อกับพระพุทธเจ้าองค์ใดองค์หนึ่ง แม้นเพิ่นสิเกิดเป็นกษัตริย์ เวลาผมเพิ่นงอกเส้นเดียวปุ๊บ นายช่างตัดผมนี่ ถอนมาเบิ่งปุ๊บ เอ้า งอกแล้วตั๊วนี่ ฟ้าวยกราชสมบัติให้กับลูกโลดเด้ แล้วเพิ่นหนีออกไปบวชเด้ เวลาเพิ่นอยู่กับพระพุทธเจ้าก็ดี แม้นเวลาที่บ่มี สมัยนั้นบ่มีพระพุทธเจ้าก็ตาม เหมือนกัน นั่นคือเพิ่นสั่งสมอุปนิสัยเพิ่น พอแต่ว่าผมงอกปุ๊บ นายช่างกัลบกเอามาให้เบิ่งปุ๊บ ออกไปบวชเป็นฤาษีในป่าในดงไปเลยเด้ แปลงสั้นเด้ แล้วเขาเจ้าสั่งสม บ่แม่นของง่ายดอก แล้วก็บ่แม่นของยากพร้อม ที่มาฟังกันอยู่นี่ ถ้าบ่มีอุปนิสัยสั่งสมไว้ บ่มีเหตุที่สั่งสมไว้ มันบ่ฟังกันดอก มันมีแต่ถ้าด่า เนาะ ด่ามากูก็ด่าคืน จั่งเจ็บแสบคือกันเด้ บ่ได้ยอมไผเด้ นั่นแหละ ซ้ำมีผู้บอก เครื่องละเล่นเล็กๆ น้อยๆ พอได้เป็นของแถมก็บอกเนาะ แต่ว่าผู้ใดฝึกได้จริงๆ เนี่ย มีประโยชน์มหาศาลเด้ จักว่าล่ะ เครื่องละเล่น เฮ็ดกระดาษออกจากผ้า เฮ็ดก้อนหิน เฮ็ดปากกา เฮ็ดโน่นเฮ็ดนี่ เอาของใหญ่ขึ้นใหญ่ขึ้น จนถึงเอาตัวเองออกจากผ้า จนถึงเอาตัวเองทะลุกำแพงก้อนหินและภูเขาได้ การคืบแขนมื้อนี้ การคืบแขน เพื่อสิเบิ่งกำลังจิตเจ้าของเอง ว่าเจ้าของเองสามารถมีกำลังจิต พลังจิตตานุภาพต่างๆ สิใช้ประโยชน์เป็นทางใด จั่งพากันแตกแขนงออกเอาเอง ไผ พากันต่อยอดเอาเอง ฝึกหัดเล่นเป็นไปเป็นมา เอามันเก่งกว่าอาจารย์ มันสิบ่ดีกว่าบ่ แม่นบ่ล่ะ ทั้งดีตั๊ว มันสิได้บอกหมู่ต่อไปอีก อันคืบแขนมันธรรมดาเด้ กันน้ำได้ กันลมได้ กันไฟได้เด้ กันจั่งใดได้ก็ พวกเฮาฟังอยู่เรื่อยๆ ก็สิพอเข้าใจ คนที่ขาดลาดมาฟังเทื่อหนึ่งก็ด่ากูเทื่อหนึ่งคือกันเนาะ ด่าก็ซ่างโคตรพ่อโคตรแม่ โคตรปู่โคตรย่า โคตรตาโคตรยายมันดอกว่า ซะอันจั่งซั่น กูก็ด่ามึงคือกัน กูบ่ยอมหรอก มึงด่ามากูก็ด่าหลายกว่า แต่ว่าถ้าด่าด้วยถ้อยคำบ่จริง มึงอย่าลืมว่ามึงเจ็บหนักเด้ นั่นแหละ บุคคลผู้กล่าวตู่ผู้อื่นด้วยถ้อยคำไม่จริง ย่อมลงสู่นรกเด้เนาะ สัจจะสัจจังอธิฏฐามิ อภูตวาที นิรยังอุปติ ของเฮามันเว้าตามความเป็นจริงเด้ ผู้ใดเว้าบ่จริงก็ตามนั้น บ่ได้ว่าแต่มีความทุกข์ในชาตินี้ แม้ชาติต่อๆ ไปก็มีความทุกข์กันอีก ทั้งโลกนี้และโลกหน้าเด้ มีแต่ขาดทุนเด้ บ่แม่นธรรมดาเด้ ถ้าเพิ่นผิดเสมอโต ถ้าเพิ่นจริง เจ้านี่ฉิบหายเป็นกับ ธรรมดาบ่ ทำกาบทำกรรมไปพลาดกับพระอริยะเจ้า หรือผู้ทรงฌาน ทรงศีล และคนที่สร้างประโยชน์ต่อโลก เพียงครั้งเดียวเท่านั้นเด้ บ่ธรรมดาเด้ ลงไปเป็นกับพุ้นเด้ แล้วพวกเฮามีโอกาสก็พากันเฮ็ดเอา ก็คือนี่แหละ ครูฝึกสอนซ่อยก็มีตั้งหลายคนตั๊วเนาะ จี้เอา เฮ็ดให้ได้เด้อ ผู้ใดมา ณ สถานที่นี้ ถ้าจับจุดอารมณ์กันแล้ว หรือเข้าใจคำว่าอาการปีตินี่เป็นแบบนี้นี้ได้แล้ว จึงจะเรียกว่ามาถึงหลวงพ่อเด้ ถ้ามาซื่อๆ มาขอบุญบารมีหยังมันเอาให้บ่ได้ดอก เฮ็ดเอาเองโลด ของไผของมัน อันนี้เอิ้นว่าบ่ถึง ถ้าสิมาถึงคือต้องฝึกเป็น ต้องเฮ็ดเป็น ต้องได้สมบัติ จักบ่ล่ะ ให้ทรัพย์สมบัติอันเป็นพื้นฐานได้แล้ว หรือว่าให้ต้นทุนไปแล้ว พวกเจ้าก็ไปต่อยอดเอาเอง ไปสร้างกำไรเอาเองตั๊ว แม่นบ่ล่ะ ก็บอกอยู่ ทำให้บ่อย ทำให้มาก นะ เฮานี่สอนนี่จี้เอา ซี้เอา ความรู้สึกนี่คือเอาอะ ซื่อว่าจั่งซี้ เนี่ย บอกบาลีพร้อม บอกซื่อ บอกประโยชน์ บอกวิธีการใช้พร้อม จักว่าล่ะ สมาธิรักษาโรคจั่งซี้ก็บอก เฮ็ดแขนสั่น เฮ็ดร่างกายสั่น มันสิฟอกธาตุ ฟอกขันธ์ ฟอกปรับธาตุอิหยังก็ได้ทั้งนั้นน่ะ จั่งว่าเฮ็ดเล่นไปหลายๆ แบบหลายๆ อย่าง มันบ่มีผู้ใดมากล้าว่าแบบนี้เด้ ของเฮาเอาเฮ็ดให้นั่นโลด เฮ็ดให้สั่นก็สั่นเป็นโลด เฮ็ดให้โยกก็โยกโลด คือเฮ็ดเอาเองเด้ เพิ่นได้แต่บอก แม่นบ่ล่ะ เพิ่นบ่ได้เฮ็ดให้ดอก แต่ว่าเพิ่นบอก นั่นแหล้ว มาฝึกเอา มันบ่แม่นแค่นั้นเด้ อันอานิสงส์ของการทรงฌานเจริญฌานนี่ ผู้ใดทำจิตให้สงบแม้เพียงชั่วขณะจิตเดียว ขณะจิตเดียวเพียงแค่ลัดข้อมือเดียวนี่ พระพุทธเจ้าเพิ่นว่าเราก็กล่าวว่าเป็นผู้ไม่ห่างจากฌานเด้ คำว่าไม่ห่างจากฌาน มื้อหนึ่งแค่แวบเดียว เรียกว่า มื้อละแวบเดียว มื้อละหน่วงๆ แวบเดียวนั่นแหละ แล้วเพิ่นก็ยังว่าบ่ห่างจากฌาน แม้เขาจะตายด้วยการหลงลืมสติ ก็เป็นผู้มีสุคติเป็นที่ไป จักบ่ล่ะ จะกล่าวไปใหญ่กับบุคคลผู้ทำให้บ่อย ทำให้มาก ทำให้ชิน ทำให้เป็นดุจดังญาณ เพราะอานิสงส์แห่งอานาปานสติ การอยู่ในสติปัฏฐานสี่ เชิงแค่เจริญฌานหรือลมหายใจ เข้าสู่ฌานที่หนึ่ง วิตกวิจารปีติสุขเอกัคคตา วิตกก็คือการคิดถึงลมหายใจเข้าออก วิจารหมายถึงเฮ็ดให้มันต่อเนื่อง ละนิวรณ์ห้าออกได้แล้ว มีปีติสุขเอกัคคตา นั่นเป็นฌานที่หนึ่ง ละนิวรณ์แปลว่าไม่กังวลกับเรื่องอันใด แค่นี้หนึ่งเด้ มันบ่ได้มีหยังมากมายเด้ นิวรณ์แปลว่ากังวลเด้ กังวลเรื่องนั้นเรื่องนี้ สงสัยเรื่องนั้นเรื่องนี้เด้ นิวรณ์นั่นน่ะ พอใจเรื่องนั้นเรื่องนี้ จักว่า กามฉันทะ มีความพอใจในรูปในรสในกลิ่นในเสียง แต่ถ้าเฮาอยู่ในลมหายใจแล้ว ลมหายใจนี่ทำให้ต่อเนื่องบ่อยมาก ก็เกิดความเคยชิน ปีติมันก็เกิด เมื่อปีติเกิดนั่นแหละเอิ้นว่าละ ละความกังวลต่างๆ ละความกังวล ละความสงสัย ละความห่วง เนี่ย เอิ้นว่าข้ามนิวรณ์ได้แล้ว บ่มีความสงสัย บ่มีถีนมิทธะ บ่เข้าใจอีกแล้ว ถ้าเว้าจั่งซี้เนาะ บ่มีปฏิฆะ ศูนย์นั่นน่ะ ปฏิฆะ ศูนย์ อาฆาต จักบ่ล่ะ โมโห เนี่ย วิตก วิจาร ปีติ สุข เอกัคคตานี่ ละนิวรณ์ห้าได้แล้ว บัดนี้วิตกหายไป วิจารหายไป มีเฉพาะปีติ นี่ ปีติ ที่หลวงพ่อให้ทุกคนเฮ็ด หน่วงๆ อยู่หน้าผากมั่ง อยู่หัวมั่ง อันนี้ ความคิดบ่มีแล้วนี่ เห็นบ่นี่ ความคิดบ่มีแล้วเด้ นิวรณ์บ่ต้องห่วง มันก็กลายไปแล้ว นั่นแหละ ถึงความสงบในขั้นที่สอง ระดับที่สอง ไม่มีความคิด คือวิตกวิจารหายไป นี่ มันสิขึ้นไปเอาเองเด้บาดนี่ ถ้าผู้ใดเข้าใจและทำจนคล่องจนชิน จนเกิดความเข้าใจในตนเองได้แล้ว วิตกวิจารปีติสุขเอกัคคตา แล้วก็เฮ็ดอยู่แค่นั้น ต่อมาวิตกหายไป วิจารหายไป วิตกคือบ่คิดถึงลมหายใจ วิจารคือบ่ได้ไปคิดสืบต่อเนื่องกับเรื่องใดอีกละ จั่งซี้นะ เดี๋ยวมันก็เป็นเฉพาะปีติ ปีตินั่นคือสงบสุขแล้วเด้บาดนี้ สุขเอกัคคตาแล้ว บาดนี้ก็ฌานที่สามมันเป็นจั่งใด ถ้าเฮาได้ขั้นที่หนึ่งแล้ว ขั้นที่สองเฮาแค่สังเกตดูมันซื่อๆ ขั้นที่สอง สามเฮาก็สังเกตดูมัน แม้กระทั่งสี่เฮาก็สังเกตดูมันซื่อๆ นั่นแหละ อันที่สามนั่นน่ะ สุขเอกัคคตา จิตมีความอิ่ม เกิดความสงบ เพราะว่าสุขเอกัคคตานี่ พวกเฮาสิไปเข้าใจว่าสุขแบบโลกบ่แม่นเด้ สุขเพราะว่าได้สิ่งนั้นสิ่งนี้บ่แม่นเด้ มันอิ่ม จิตอิ่ม ปราโมทย์ เป็นหนึ่งแล้ว จักบ่ล่ะ รู้ตั้งแต่ว่ามันสงบ สงบแบบบอกก็บ่ถูกนะฮะ ลักษณะนั่นแหละ นั่น ส่วนฌานที่สี่มันก็ละสุขละทุกข์ เหลือแต่ความสงบว่างอยู่อย่างเดียว เป็นผู้มีสติรู้อยู่ในความว่าง ก็สิเว้าเรื่องอันเพิ่นว่าเจโตวิมุตติ หลุดพ้นจากปราศจากความคิดนึกคิดปึ๊ดเด้ มีจิตนิ่ง จิตว่างอยู่อย่างเดียว รู้ว่าว่างอยู่อย่างเดียว แต่ว่าสองนี่จะต้องอาศัยปัญญาวิมุตติ อาศัยวิปัสสนานำ นั่นแหละ ถ้าสิเว้าจั่งซี้ พวกเฮาบ่เข้าใจ แม่นบ่ล่ะ เอาแบบนี้ เอาแบบง่ายๆ เลย ตราบใดที่เฮาหน่วงๆ อยู่ในหน้าผากเฮาได้นี่ หรือบนหัวเด้อ ส่วนมากสิอยู่นำหน้าผากกับบนหัว เนิบนาบ เนิบนาบ บางทีก็ลัดพุ้นลัดพี้ บางทีก็หน้าตึง เป็นคันยอกๆ แงกๆ เป็นมีไฮไต่ เป็นคือแมงสิไต่เข้าหูเข้าดังเข้าปาก จั่งซี้ นี่เป็นฌานที่สองแล้วนี่ นั่นแหละ เฮาก็อยู่ในกับความรู้สึกโตนี่อย่างเดียว เอิ้นว่าเวทนาในเวทนา เอิ้นว่าสติสัมปชัญญะก็ได้ สติระลึกรู้อยู่ในกายอยู่แล้ว สัมปชัญญะคือรู้สึกตัว เอิ้นโดยสติปัฏฐานสี่ เอิ้นว่าเวทนาในเวทนาก็ได้ เวทนานอกคือพอใจกับบ่พอใจกับบุคคลสัตว์สิ่งของที่คิดถึง เวทนาในเวทนานี่ มันละเวทนา หมายถึงพอใจกับบ่พอใจออกแล้ว จักว่า มันเลยแสดงออกทางความรู้สึกทางกาย นี่เอิ้นว่าเวทนาในเวทนา แค่นี้ เห็นอยู่แค่นี้ แล้วถ้าตัวนี้หาย เข้าใจบ่ล่ะ หมายถึงความรู้สึกนี่ ความรู้สึกหน่วงๆ หน้าผาก ความรู้สึกหน่วงๆ บนหัวนี่ หาย แสดงว่าเฮาคิดไปหาคนใหม่แล้ว คิดไปถึงบ้าน ถึงเรือน ถึงสัตว์ ถึงสิ่งของ ถึงเพื่อนร่วมงาน คิดถึงเรื่องเงิน เรื่องหนี้ เรื่องสิน คิดถึงเรื่องต่างๆ ความรู้สึกเฮาเลยไปอยู่กับสิ่งที่คิดถึง จิตไปตั้งอยู่ ก็เลยเอิ้นว่าจิตมีที่ตั้ง ไปตั้งอยู่บ้าน เป็นห่วงบ้าน กังวลเรื่องบ้าน ไปตั้งอยู่หนี้ กังวลเรื่องหนี้ คือพ่อใหญ่คอนกับพี่น้องลาวเอง จั่งซี้นะ ไปตั้งอยู่เรื่องหนี้นะ คิดถึงแต่ซั่น กังวลยามนั้นเด้ นั่นนิวรณ์ครอบงำ กังวลนั่นเอง แม่นบ่ล่ะ นั่นซั่นล่ะ กังวล สารพัดกังวล นั่นแหละ ถ้าความรู้สึกตัวนี้หายปั๊บ รีบกลับมาลมก่อน เข้าใจบ่ล่ะ กลับมาลมปั๊บ คนมันเคยได้อยู่แล้ว บ่ซั่นสิว่าทำให้บ่อย ทำให้มาก ทำให้ชิน ความเคยชินของมัน มันก็ปั๊บมาลม มันก็ขึ้นใหม่คือเก่าตั๊ว นั่นแหละ แต่ว่าบัดนี้เฮามีหน้าที่ จิตในจิตคือเฝ้าสังเกตความคิดตัวเอง เนี่ย ความคิดเจ้าของเองมันไปแล้วบ่ ถ้าไปแล้วความรู้สึกนี่หายโลด ถ้าความรู้สึกนี่ยังอยู่ในกาย ความรู้สึกหน่วงหน้าผาก หน่วงหัวนี่ ก็แสดงว่ามันบ่ทันไป เอาอยู่จนว่าฮอด มีเกิดอาการปีติปราโมทย์เกิดขึ้น ทั่วสรรพางค์ร่างกายก็ว่าได้ หรือในระหว่างท่ามกลางอกก็ว่าได้ หรือบ่มีความรู้สึก แต่ว่ามีความอิ่ม ณ จุด มีความอิ่มๆ นะ โจโลอยู่นี่แหม มีความอิ่ม บัดนี้เฮาสิเริ่มเห็นความคิดอันละเอียดของเฮาค่อยๆ คิดไปเด้ นั่นแหละ คนฝึกไปเรื่อยๆ เฮาสิรู้จักเองดอก ทีแรกสิห้ามมัน อุ๊ย ไปแล้วเนาะ อุ๊ย ไปแล้วเนาะ แต่ว่าลืมสังเกต ที่หลวงพ่อบอกว่า ลืมสังเกตว่าความคิดไปให้มันไปโลด บ่ต้องห้าม บ่ต้องส่งเสริมสนับสนุนพร้อม หรือบ่ห้ามพร้อม แต่ให้เอาความรู้สึกโตเป็นโตรับประกันตัวเอง ว่าความรู้สึกเฮาพอใจกับบ่พอใจ ไปกับสิ่งที่มันคิด จักบ่ล่ะ อันนั้นมันสิคิดเอาเองดอก แต่เฮาเริ่มฝึก หนึ่ง สอง สาม หนึ่ง สอง สาม เป็นแล้ว บัดนี้ความคิดสิเกิดขึ้นเองเด้ เรียกเป็นจิตใต้สำนึก หรือเป็นอนุสัย หรือเป็นสัญญาและสังขารที่มันเป็นปกติมันคิด สังขารและสัญญา หรือสัญญาและสังขาร จิตมันมีหน้าที่คิด หน้าที่นึก แต่อันนี้เฮาต้องแยก คำว่าแยกเดี๋ยวสิงงอีกละเนาะ แต่แยกกายแยกจิตไม่เป็นเดี๋ยวก็สิงงเอาอีกละ นี่ เอาความรู้สึกไว้นี่ ไว้หัวนี่ ไว้หน้าผากนี่ ความคิดคิดไปโลด นี่เอิ้นว่าแยกกายแยกจิต เข้าใจบ่ล่ะ มันอยู่กายพี้ กายเวทนา จิตเวทนา กายยังอยู่นี่ แต่ว่าความคิดไปต่างหาก มันเลยเอิ้นว่าแยกกายแยกจิต นี่แหละ เข้าใจบ่ล่ะบาด เฮ็ดอยู่แค่นี้ บ่ต้องไปหยัง เฮามีหน้าที่สังเกต สิกขาสมาทาเน หรือสิกขติ สังเกตความคิดตัวเอง แต่ว่าเอาความรู้สึกอยู่พี้ไว้ แต่เว้าบาลีมันหยุ่งโลดดอก งงเนาะ ถ้ามันหน่วงๆ อยู่หน้าผาก หน่วงๆ อยู่หัวนี่ มึงคิดไปโลด มึงสิคิดฮอดไส มันก็มีตั้งแต่เห็นความคิดเท่านั้นแหละ แล้วถ้าความรู้สึกนี่ออกไปเมื่อไหร่ คิดนำมันแล้ว เข้าใจบ่ล่ะ เกิดอัตตา เกิดตัวตนแล้ว เกิดความรู้สึกพอใจบ่พอใจอยู่เด่นน่ะ ความรู้สึกที่มันเกิดขึ้นเอิ้นว่าอุเบกขาเด้ พวกเจ้าสังเกตเจ้าของบ่เด้ เวลาเฮาอยู่จับนี่ ทุกข์บ่มีเด้ แม่นบ่ล่ะ บ่ได้กังวลเรื่องใด เวลามันมีความรู้สึกหน่วงๆ หน้าผาก หรือหัว หรือหยังนี่ก็แล้วแต่เด้ แล้วแต่มันสิเคลื่อนไปได้บาดนี้ เนี่ย แค่ว่าจะหนีออกจากกาย เมื่อไหร่ที่ท่านหนีออกจากกาย เมื่อนั้นท่านก็ย้ายที่ทุกข์ ไปทุกข์หม่องใหม่ ย้ายแบบใดก็ย้ายนำความคิดนั่นแหละ แม่นบ่ล่ะ ที่เว้าอยู่เรื่อยๆ ดอก อันแนวนี้ เวลาใดก็ช่างที่เราย้ายความรู้สึกออกจากกาย เมื่อนั้นท่านก็ย้ายที่ทุกข์ สร้างภพใหม่ เกิดใหม่ ภพนี่มันเกิดก่อนเฮาสิตายเด้ ภพนี่คือความรู้สึกพอใจกับไม่พอใจ แม้กระทั่งอุเบกขาก็เป็นภพอยู่เด้ แต่ว่ามันเป็นรูปภพคือพรหม จักบ่ล่ะ พรหมทั้งหลายก็อาศัยปีติเป็นเครื่องกิน เป็นเครื่องอยู่ เป็นอาหาร พรหม อาหารใจ จักบ่ล่ะ นั่นแหละ นั่นแหละ เอิ้นว่าอาหารทิพย์ก็ทิพย์แบบนี้แหละ อาหารใจ อาหารทิพย์ก็ทิพย์โดยพวกนี้ พรหมทั้งหลายก็อยู่กับอันสิ่งนี้เด้ นิ่งอยู่ บ่ได้คิดหยัง แต่ว่าเฮาอาศัยปัญญาของพระพุทธเจ้า เฮาอาศัยคำแนะนำของพระพุทธเจ้า ให้เข้าใจคำว่าอนิจจัง คือบ่มีอิหยังที่เที่ยงแท้แน่นอนจักอย่าง ความเที่ยงแท้แน่นอนที่สุดคือความไม่แน่นอน เข้าใจบ่ล่ะ เนี่ย คือความแน่นอนที่สุดก็คือความไม่แน่นอนอีก เนาะ จั่งซั้นตั๊ว อิหยังเกิดอันนั้นดับนี่แหม จั่งซั้นล่ะ ถ้าเฮาเข้าใจคำว่าอนิจจังกับอนัตตาได้ก็บ่มีปัญหา หมายถึงว่าสิ่งที่เข้ามาให้ตาเฮาเห็น คนย่างงอกๆ มา ย่างไปแล้วมันก็ผ่านไปตั๊ว มันก็ดับตา อนิจจังอนัตตาล่ะ แม่นบ่ มันมาให้เห็นแล้ว มันก็ย่างบังป่าหนีแล้ว ตอนนี้ ที่มันบ่ดับ เฮาอยากฮู้ว่ามันเป็นหยังนอ เห็นบ่ล่ะ ถ้าตาเฮาเห็นมันย่างลับไปซื่อ ก็แค่นั้นแหละ มันก็เป็นของมันแบบนั้น หูก็เหมือนกัน สมมุติว่าเขาเปิดเพลงตึมๆ รถแล่นผ่านมาปุ๊บ ฮู้อยู่เด้ล่ะว่าเพลงนั้นเพลงนี้ ถ้าผู้มีสัญญาจำได้เนาะ แต่ว่านี่ โอ้ย ฟ้าวไปเถอะเนาะ เพลงกูกำลังม่วน นั่นมันเกิดแล้ว ภพเกิดแล้ว จักบ่ล่ะ ถ้าเฮาเข้าใจว่า มันก็แค่นี้แหละ มันมาเกิดให้เฮาได้ยิน แต่มันก็ผ่านหนีไปแล้ว ก็เป็นอนิจจังอนัตตาก็ได้เด้ล่ะ แม้ความคิดก็เหมือนกัน มันบ่คิดเรื่องเดียวเด้ล่ะ แม่นบ่ มันบ่แส่ยาวอยู่จั่งซั้นในเบิดมื้อนั่นดอก เอ้า มันก็เกิดดับ โอ้ ความเกิดดับของความคิดเป็นแบบนี้ ถ้าอยากเข้าใจง่าย คิดถึงบ้าน กลับมาลม นั่น เกิดดับแล้ว คิดถึงบ้าน คือไปเกิดอยู่บ้าน ไปตั้งอยู่บ้าน พอตั้งแต่นั้น รีบกลับมาลมหายใจปั๊บ ดับแล้ว เกิดดับอยู่บ้านแล้วเมื่อกี้ คิดถึงสัตว์เลี้ยง หมา หมู แมว คิดถึงปั๊บ กลับขึ้นมาปั๊บ นี่เราเอิ้นว่าเห็นความเกิดดับของความคิดเจ้าของเองนั่นแหละ ความคิดนี่อาศัยสัญญา ความจำ สัญญาละเอียดกว่าสังขาร เข้าใจบ่ล่ะ สัญญา จึงเรียกว่าจิตกับผู้รู้ ผู้รู้กับจิต มันก็มีทั้งสัญญา มีเวทนา มีสังขาร มีวิญญาณ ก็รวมอยู่ในหม่องเดียวนี่เด้ รวมอยู่ในนี่ แต่ว่าเว้าไปพวกเฮานี่บ่ละเอียดพอ แต่ก็เว้า เพื่อบางคนก็มีอยู่ สัญญานี่มันเป็น จำความรู้สึกร้อนหนาวได้ จำความรู้สึกสุขทุกข์ได้ แม่นบ่ล่ะ นั่นแหล้ว จั่งซี้เลยเอิ้นว่าสัญญา เฮาเอาตัวสัญญาเข้ามาตั้งไว้ ถ้าเฮาไปคิด คิดถึงบุคคลที่รัก แม่นบ่ล่ะ โอ้ย คิดฮอดเป็นห่วง คิดถึงบุคคลที่เกลียด ความบ่พอใจเกิด คิดถึงบุคคลที่รัก ความพอใจเกิด เนี่ย เลยเอิ้นว่าสัญญาและก็เวทนา สัญญาก็อาศัยสังขารคือความคิด เป็นบ่ จั่งซั้นล่ะ อาศัยวิญญาณคือความรู้สึกรับรู้ ความพอใจกับบ่พอใจ แต่ว่าบาดนี้เฮาสิดับสัญญา คิดถึงบ้านปั๊บ ดึงมาคืนมาปั๊บ เมื่อมันบ่คิดปรุงแต่งต่อ มันก็ดับโลดเด้ล่ะ เข้าใจบ่นี่ เว้าดูๆ ได้แนวนี้ บ่เข้าใจก็ตายซะ ไปตายแล้วเกิดมาใหม่ ถ้าอยู่โดนๆ หลายมันสิบาปหลายขึ้นเนาะ ซั่นแล้ว ปานนี้แล้ว นี่เว้าแบบง่ายๆ หนึ่งเด้นี่ บ่ได้เว้าภาษาบาลียากเด้ เว้าภาษาคนก็คักเด้นี่เนาะ หรือว่าแม่นคน ตัดสินเจ้าเป็นคนอยู่บ่ เจ้าอย่าลืมเด้ เจ้านี่เห็นแต่มือหนึ่งเด้ อยู่ปากน้ำสร้าง เห็นแต่มือนี่น้อยเด้ ที่ว่าเต็มกำปั้นก็บ่แม่นเด้ นอกนั้นอยู่ตัวมันอยู่ในนรก เห็นแล้ว นั่นแหละ จั่งว่าวิธีฝึกต่างๆ บ่แม่นสิไปเว้าเอายอดมันโลด จักบ่ล่ะ มีแต่บอกให้วาง อิหยังก็วาง จักสิวางแม่งจั่งใด กูก็บ่จักแนววางคือกันเนาะ ก็มีการฝึกนั่งสมาธิ ท่านั่นท่านี่แน่ มืนตาแน่ หลับตาแน่ ก็เป็นธรรมดา เดินจงกรมท่านั่นท่านี่แน่ละเว้ย โอ้ย เดินจงกรมต้องมีท่าเดียวเด้เนาะ กลับไปกลับมาแย่ละเว้ย ยืนเดินนั่งนอน มีการอดหลับอดนอนผ่อนอาหารแน่ก็เป็นธรรมดา แม่นบ่ซั่น เป็นการฝึกตนเองนั่นแหละ บ่แม่นสิเว้าทีเดียวดับทุกข์เลย ฟังทีเดียวดับทุกข์เลยดอก ถ้าเป็นคือจั่งหมู่พระอัญญาโกณฑัญญา ปัพพะภัจจยมหานามะ ยังฟังสองเทื่อพุ้นเด้ล่ะ ฟังสองเทื่อเด้อ เพิ่นจั่งบรรลุได้นั่น ขนาดอยู่ต่อหน้าต่อตาพระพุทธเจ้าเด้ซั่น นั่นล่ะ แต่ว่าพวกอันหมู่อาฬารดาบส อุทกดาบส นั่นล่ะ อันหยังกะ หยังละ นทีกัสสปะ ขยากัสสปะ เนาะ นั่น ตระกูลกัสสปะทั้งสาม พุทธเจ้าทรมานแสดงอภินิหารหลายครั้งหลายคราเด้ เขาเจ้าอภินิหารที่พระพุทธเจ้าแสดงขึ้นมา เรียกว่าฤทธิ์ ฤทธิ์ 10 อย่าง เพิ่นก็อุปโลกน์ขึ้นมา แค่นำมาใช้ทรมานจิตใจคนมีมานะทิฏฐิ อัตตานุทิฏฐิ เข้าใจบ่ล่ะ จั่งซั้นเด้ เพิ่นฮู้อยู่ว่าหมู่นี้บำเพ็ญพวกฌานทั้งหลายมาเต็มที่แล้วล่ะ แต่ว่าด้วยความมีมานะทิฏฐิ มีความเห็นที่ฝังแน่นในใจ เอิ้นว่ามานะทิฏฐิ บ่อาจสามารถปล่อยวางคลายได้ เข้าใจว่าเจ้าของเป็นพระอรหันต์ พระพุทธเจ้าสิเทศน์ พระพุทธเจ้าเฮ็ดหยังก็ซ่าง ก็ไม่เป็นอรหันต์เหมือนเรา เพิ่นสิแสดงแบบใด ไปบิณฑบาตฮอดอุตรกุรุทวีปพุ้น ก็ไม่เป็นอรหันต์เหมือนเรา ไปมาสามทวีปแล้ว เอาผลไม้ประจำทวีปมาให้เบิ่ง ก็ไม่เป็นอรหันต์เหมือนเรา ว่าน่ะ มื้อหนึ่งลาภสักการะเกิดขึ้นกับเพิ่น ที่เพิ่นก็พุ้นไปหากินข้าวอยู่ทางโลกอื่นพุ้น แล้ว แต่ว่าเพิ่นก็รู้จักความคิดดีเนาะ โอ้ย ท่าน กลัวสิเสื่อมลาภ เลยบ่ให้คนมาเอิ้นผม นะ ความหมาย เลยบ่ให้คนมาเอิ้นลาวตถาคต ย้านพวกเจ้าเสื่อมลาภซื่อๆดอก ตกใจอยู่เด้ นี่ กะซ่างเถาะ ก็บ่เป็นอรหันต์เหมือนลาว ยังว่าอยู่เด้ แล้วมื้อหนึ่งลมพายุตั้งเข้า ฝนตกอย่างแฮง น้ำท่วมเด้ เพิ่นพากันพายเรือหนีเบิด พายเรือหนีเบิด แต่ว่าพระพุทธเจ้านั่น เรียกว่าอธิษฐานฤทธิ์ได้ มันก็แสดงฤทธิ์ เพิ่นก็แหวกน้ำไว้เป็นกั้นเป็นกำแพงนี่จักว่านี่ เป็นเหมือนแหวกน้ำวงเป็นกำแพงทางจงกรมเพิ่นนั่นน่ะ เพิ่นก็เดินจงกรมดินไงทวนๆขึ้น นั่นก็พากันพายเรือมาเบิ่ง สมณะโคดมอันนั้นมันตายแล้วบ่ สู พากันไปเบิ่งดูเฮา ว่าซั่น ไปฮอดก็เดินจงกรมดินไงทวนๆอยู่ ส่องเบิ่งแล้ว โอ้ ตกใจอยู่เด้ โอ้ ซ่างดอก บ่เป็นอรหันต์คือเฮาดอก ก็พากันกลับ โอ้ เป็นร้อยเทื่ออยู่เด้ เพิ่นแสดงตั้งหลายอย่างอยู่เด้ แล้วเพิ่นพากันลงเล่นน้ำ อาบน้ำล้างบาปติบัดนี้เนาะ เพิ่นหนาวสั่นดอกๆอยู่ ผ่าฟืนจั่งใดก็บ่แตก เพิ่นเฮ็ดให้แตกก็แตกแล้ว เปลือกกอง จุดฟืนจุดไฟจั่งใดก็บ่ไหม้ เลยว่าสิเป็นนำสมณะอันนั้นเนาะ เลยเริ่มเลยเด้ นั่นแล้ว พระพุทธเจ้าจั่งมาจี้ใจดำเอาบัดนี้ พวกท่านคิดแบบใดลาวรู้เบิด คิดแบบนี้แบบนี้ เพิ่นก็เว้าความคิดให้ฟังเลย ยอมตั๊ว จั่งซั้นแล้ว นั่นแหละ ฝึกให้พวกเฮาอยู่นี่ มันสามารถเฮ็ดได้นี่แหละ รู้จักบ่ล่ะ มันสามารถเฮ็ดได้ทุกอย่าง คนที่มีอยู่แล้วมันเฮ็ดบ่เป็น มรรคสิทธิฌาน มันปกปักคุ้มครองเฮาเองเด้ คือพวกแม่ยานางลาวเฮ็ดตกน้ำ จักบ่ ตกน้ำ เอาตีนงุ้มเอาแหม มันก็รักษาของมันเอาเองเด้ล่ะ มันเป็นของมันเอาเองเด้ ภาษาเด็กน้อยซอยตัวเองบ่ทันได้ซื่อเนาะ คลานเป็นหรือยังบุ ย้านบ่เป็นอยู่ เอาใส่กองข้าว เปลี่ยนบ่าว่าซั่น ฟงลงน้ำพุ้น นั่นเด้ ลาวก็อยู่ไปถามเอาโลด ก็บ่ฮู้จักนำ ไปงุ้มได้ขึ้นมาก็สะบัดหน้าก็เอาก็ใส่ตาหาบไปนาคือเก่าอยู่แหม บ่เป็นหยังเลย บ่ไห้พร้อม ถามลาวเองเด้อนั่น ลาวคงงกเด้อ ไม่ไงอันนั้น ครั้งที่สองก็แม่นยายถอบ่ อูหลูดพูนตกลงน้ำในขี้ตม แต่อยากหัวยังเกิดน้ำงุ้มกันได้อีกแน่ มันคือบ่หายใจแล้ว น้ำเข้าไปในดัง มันตายทั้งตัวคนนี่เนาะ โดนปานนั้น มันบ่ได้น้อยเด้ นั่นแหละ เฮาระลึกเบิ่งทีหลังเอาดอก มันเป็นคือวง เป็นลูกลมอยู่ในหั่น จักว่าเฮาก็นอนในลูกลมนั่นล่ะ บ่มีหยังเฮ็ดหยังได้ เราฝึกไป มันนั่งเป็นหยังที่ปกป้องคุ้มครองเจ้าของเองดอก บ่ถึงคราวตายมันก็บ่ตายดอก แต่ว่าถึงคราวตายเฮ็ดจั่งใดก็ตาย แต่ว่าสิฮู้ได้จั่งใดว่าถึงคราวตายเนาะ เฮาเฮ็ดคือจั่งเฮานี่มีชีวิตอยู่เพียงวันเดียว กูนี่มีชีวิตแค่มื้อนี้สุดท้าย คือตายมื้อนี้ตั๊ว แม่นบ่ล่ะ เฮาก็ต้องมองข้ามความตายอยู่แล้ว มันบ่ได้สนใจหม่องหั่นแล้ว มีชีวิตอยู่ต่อไปก็มีแต่ทุกข์กับทุกข์ ภาษาเกิดมาหากินซ้ำตายเนาะ แม่นบ่ล่ะ แล้วเฮาเฮ็ดเหมือนกับว่าเฮานี่มีชีวิตอยู่เพียงวันเดียว วันนี้ ขณะนี้ ตอนนี้ ขณะเดี๋ยวนี้นะ บ่มีความปรารถนาหยังอีก ว่าจั่งซี้แหม นั่นแหละ ฝึกไปนั่นแหละ มันต้องปกป้องคุ้มครองตัวเองดอก แม้นอุบัติเหตุหลายอันหลายอย่าง สมควรสิถึงแก่ชีวิตก็บ่เสียชีวิต แต่ว่าเสียทรัพย์สินนิดหน่อย สมควรสิแข้งขาหักจั่งซี้ก็เลินจักหน่อย สมควรสิอันใดอันหนึ่งจั่งซี้บ่เป็นเลย จั่งซั้นแหละ แม้นเขาฟาดค้อนมาแต่ทางอื่น มันมาซื่อเฮาระหว่างวาหนึ่ง มันก็เหวี่ยงไปทางใหม่ แม้นบักพร้าวหล่นซะซื่อหัวเฮาก็ซ่าง มันก็เหวี่ยงออกไปทางใหม่ ในวาหนึ่งของเฮานี่ จักวาเจ้าของเอง มันสิเป็นคือก้อนลมนี่แหม คือจั่งอันเขาให้เป่าลูกโป่งอันนั้นนะ เขาเอาผงซักผ้ามาเป่าแล้วเป็นก้อน คือเฮาอยู่ในทางกลางมันน่ะนะ เป็นวงกลมๆ นั่นแหละ มันนั่งรักษาเอาเองดอก มีหลายเหตุการณ์คือดอกของเฮานั่นน่ะ ถึงคราวตาย มันมีอีหยังคือพาลอยหนีก็มี มันเป็นของมันเอง มันเป็นมาหลายอย่างอยู่ดอก แต่ว่านี่มันบ่มีพยาน เลยบ่เว้า อันมีพยานก็แม่ย่านางนั่นเด้พยาน อันจื่อหยังบ่ได้ดอกเด็กน้อย พอ 3 เดือนแล้วบ่ จื่อบ่ได้ ก็ถามยายถอ อันอีกอันหนึ่งเพิ่นเฮ็ดลูดลงน้ำ นั่นแหละ หลายอย่างอยู่ มันสิเป็นเอาเองดอก ว่าให้พวกเฮาฝึกไป แต่ว่าเฮาบ่ต้องไปคาดหวังมัน ของพวกนี้เวลาเกิดเหตุการณ์ฉุกเฉินเฉพาะหน้า มันปกปักรักษาเฮาเอง ก็บอกคักปานนั้นตั๊วเนาะ ยิ่งคนทรงฌานเจริญฌาน โรคภัยไข้เจ็บ โรคในกายที่เจ็บที่ปวดหนักๆ ก็ค่อยทุเลาเบาบางลงเด้ ที่เป็น ถ้าเฮาฝึกต่อเนื่องไปเรื่อย ต่อเนื่องหาย พวกนี้หายเด้ มะเร็งก็ตาม เลือดยัง เส้นเลือดในสมองแตกฝอยหมู่นั้นก็ตาม หัวใจก็ตาม หายเบิด แล้วคนมันขี้คร้าน มีแต่อยากให้ผู้อื่นเฮ็ดให้ แต่กูสิแล่นไปหาเงิน อันเรื่องจั่งซี้ให้ผู้นี้มาเป่าให้โลด เฮ็ดให้กูแหน่ แม่นบ่ บ่เฮ็ดเอาเองเด้ กรรมของเจ้าของแท้ๆ นั่นล่ะ บ่ได้สิไปแก้ให้ได้ ตัวเองก็แก้เอาเองตั๊ว นี่แหละคือเขามาแบบ มาเว้าว่าหลวงพ่อให้เฮ็ดเอาเองเด้ เพิ่นบ่ได้รักษาเด้ พากันลุกก้องแก้งขึ้นเมือแหม โอ้ย มาแม่งยังลูกเขาอีห่า มาถามแบบว่า ข้อยบ่ได้รักษาโรคให้ไผเด้ ข้อยบอกให้พวกเจ้ามาฝึกสมาธิรักษาโรค พวกเจ้าต้องฝึกเอาเอง เฮ็ดเอาเอง เอ้า เป็นซั่นบ่ ลุกก้องแก้งพากันเมือ โอ้ย ก็ฟังแหน่ กูบ่ได้เป็นทาสไผเด้ บ่ได้เป็นทาสคน บ่ได้เป็นทาสไผ ก็ฝึกเอาเอง เฮ็ดเอาเองตั๊วเนาะ ไปฟังมาจั่งใด บางพวกก็ว่าเพิ่นดูดวงว่าซั่น ดวงพ่อดวงแม่มึงบ่ เอ้า บ่สนใจเฮาเลยว่าซั่น ยิ่งขนาดเด้ โอ้ กูบ่แม่นพนักงานรับจ้างเด้ เฮาก็เฉยแหละ เฮาบ่ได้สนใจ ใครตัวมันหนีก่อนว่าซั่น ก็ด่า หรือด่าไปเดี๋ยวบุ เนาะ มาอิหยัง บางคนก็มาทำบุญวันเกิด ขอพร เอาพร ไว้ อยากได้หยังเฮ็ดเอาตั๊ว จั่งซั่นเด้ล่ะ มาขอพรหยังอยู่นี่ก็เด้ เป็นตาซัง ตาซังก็เป็นตามีคนมาเนาะ ทานแล้วก็หนีไป จะมาขอหยังอยู่นี่เด้ ถ้าอยากได้คืนก็เอาคืนหนีแต่แม่ จั่งซั่นเด้ เว้าสองเทื่อสามเทื่อก็ยังบ่เข้าใจ ขอพรเจ้าค่ะ ขอพรเจ้าค่ะ อยากได้หยังเฮ็ดเอา มันบ่เข้าใจเด้ เนาะ แล้วก็ยืนขึ้นพนมมือ บ่แม่นยืน นั่งคุกเข่าใหม่ พนมมือ ขอพรเจ้าค่ะ ว่าซั่น พรแปลว่ากำลัง ที่เกิดจากสติปัญญาของเจ้าของเอง อยากได้หยังไปเฮ็ดเอาเด้อ ก็ยังบ่เข้าใจอีกนะ ห่วย อีห่านี่มันบ่เข้าใจบ่ ถึงตัวบาด มันคือปึกแท้ อัตตาหิ อัตตโน นาโถ ตนแลเป็นที่พึ่งของตน อยากได้หยังเฮ็ดเอา มึงบ่เข้าใจติเดี๋ยวนี้ กูบ่ได้ไปดลบันดาลหยังผู้ใดเลยเด้ แต่มันเฮ็ดได้กูก็เฮ็ดเอาเองนั่นตั๊ว เนาะ แต่มันดลบันดาลได้แหม กูจะไปเฮ็ดให้ผู้อื่นบ่ เฮ็ดให้เจ้าของตั๊ว เนาะ แม่นบ่ จั่งซั้นแหล้ว คนที่ลักษณะนั้นคือบ่ได้ยินได้ฟังธรรม บ่ได้เห็นคุณค่าของธรรม เป็นทาสแต่เงิน เป็นทาสแต่งาน เป็นทาสทุกสิ่งทุกอย่าง เป็นทาสชื่อเสียง เป็นทาสยศถาบรรดาศักดิ์ เป็นทาสความมีอำนาจเด้พวกนั้น แม่นบ่ล่ะ มันบ่เข้าใจบ่ อันเป็นอิหยังกะซังก็เป็นไปตายนั่นแหละเนาะ มหาเศรษฐีรวยล้านล้าน มันก็บ่ได้เอาเงินไปซื้อความตายได้เลย ซื้อความเจ็บความป่วยก็ยังบ่ได้อีก ป่วยคือเก่า ตายคือเก่า พวกนักกฎหมายก็บ่เห็นว่ามันออกข้อห้ามป่วยห้ามตายเด้ล่ะเนาะ มีแต่เอาไว้แต่หาเงินส่วนโตมัน หรือเขาแตกหมานี่เนาะ ตำรวจก็คือกัน กูบ่เห็นว่ามันไปจับความป่วยได้ แม่นว่าซั่น หาจับแต่พระนั่นแหละ หาจับพระ หาจับคนทุกข์คนยาก หาจับกินบีนำรถ จั่งซั้น แต่พวกเดียวกันคันบ่จับ โกงเป็นเท่าใด พันล้าน หมื่นล้านก็เลยเนาะ โอ้ย ลูกเขาอีแตกหมา จั่งซั้นแหละ คือบ่จับความป่วยไว้แหน่ คือบ่จับความตายไว้แหน่ เนาะ ใส่กุญแจความป่วยความตายไปโลดแหม โอ้ย สันดานหมานี่ มาจับพระผู้ใดทำปฏิบัติดีแน่นะ หาเรื่องใส่เขา นั่นแหละ เป็นซั่นอีหลี มันสิมีคนผู้หนึ่งดอก ในวัดหนึ่งๆ สิ ไปอยู่ปี 2 ปี หรือสิสร้างกระแสขึ้นมาเพื่อเสียชื่อเสียงเด้ พวกเจ้าสังเกตบ่ ในกระบวนการหมดนี่ คือในสำนักวัดนาป่าพงของอาจารย์คึกฤทธิ์จั่งซี้ สิมีคนผู้หนึ่งไปอยู่ 2 ปี แล้วสิทำท่าถวายนั่นถวายนี่บริจาค แล้วสิเริ่มเถียง พอจะเริ่มเถียงสร้างเหตุและสร้างประเด็นขึ้นมาปุ๊บ แล้วสิเริ่มขัดแย้ง แล้วก็ตีข่าวไปทางที่เสียหาย คนเฮาถ้ามันได้เชื่ออิหยังลงไปแล้ว มันสิทำลายศรัทธาคน พวกสมรู้ร่วมคิดในทางลบก็ลบไปนำกันเด้ เห็นบ่ล่ะ เป็นจั่งซั้นเด้ นี่คือวิธีการทำลายพุทธศาสนา บุคคลกลุ่มผู้ทำลายพุทธศาสนา ทำลายศรัทธาของนัก ทำลายชื่อเสียงของบุคคลผู้นั้นแล้ว ที่เป็นจั่งซี้ สังเกตเบิ่งโลดเด้อ ตั้งแต่เณรคำมาพุ้นล่ะ เฮาบ่ได้ว่าผิดว่าถูก เข้าใจบ่นี่ เฮาบ่ได้ตัดสินว่าผิดว่าถูก ตั้งแต่เรื่องเณรคำมาก็มีอีนั่นแหละ ก็อ้างว่ามีลูกนำกัน เมื่อมันทำลายชื่อเสียง ทำลายความศรัทธาได้แล้วก็ล้มไปเลย เห็นบ่ คนมันบ่ได้มีกาลามสูตรดอก บ่จักการเข้าไปพิสูจน์ เพราะว่าหยัง คนจิตใจมันต่ำหลาย จิตใจนี่คืออันเดียวกันหลาย เปรียบดังว่าเขาโคกับคนโค ไล่มา เรื่องหลวงพ่อภาวนาพุทโธก็คือกัน สิพวกนี้คือเขาไปอยู่จัก 4-5 ปี แล้วสิค่อยๆ สร้างประเด็นขึ้นมา คนข้างในมันน่าเชื่อถือ เข้าใจบ่ล่ะ ที่ถูกทำลาย ที่พระเจ้าเพิ่นว่า คนนอกทำลายพุทธศาสนาบ่ได้ คนในคือกันนี่แหละ จั่งซั้น เรื่องภาวนาพุทโธแน่ เรื่องหลายๆ องค์ พระพรหมอิหยังแน่ที่ถูกจับไปแล้ว เห็นบ่ หรือเรื่องหลวงพ่อยันตะจั่งซี้ เห็นบ่ล่ะ สิมีผู้หนึ่ง เข้าไปทำท่าคุกคีอยู่ในหั้นแล้ว สิตีประเด็นข่าวขึ้นมาอันหนึ่ง เพื่อทำลายความศรัทธา ศรัทธา แค่คนบ่ศรัทธาแล้ว ทุกอย่างก็ล้มเลิกไปเด้ ง่ายๆ เด้ บ่ธรรมดาเด้ และเตือนไว้ พวกมื้อนี้ หลายองค์ที่ถูก เขาก็บ่ได้สอนไปฆ่าคนหรอกเนาะ หลายองค์อยู่เด้ มันก็จื่อซื่อเขาเจ้าบ่ได้นำ หรือนิกรกับอรปวินา หรืออิหยังก็ซ่างเถอะ มันสิเอาคนพวกนี้เด้อเข้าไปทำลาย เห็นบ่ หลวงพ่อใหญ่สมภพนี่ อีนั่นไปอยู่ถึง 4 ปี แล้วก็วางยาพิษเด้ จักบ่ล่ะ หลวงปู่เมืองมื้อนี้ ก็อีห่านั่นไปอยู่ 2 ปีหนึ่งเด้ล่ะ จั่งซั้นเด้ เดี๋ยวก็ตีข่าว ทำลายความน่าเชื่อถือของ โดยบุคคลซะก่อน แต่ว่ามันเสียว่าพุทธศาสนาเสื่อมโลดเด้ ที่จริงก็โดยบุคคลล่ะซะก่อน จั่งซั้น สังเกตเบิ่งโลดเด้อ อันนี้ก็คือกัน สิมีอีหนึ่ง ของชัยวัฒน์นี่ก็คือกัน สิมีอีหนึ่งเข้าไป สิถวายเงินหลายๆ แล้วสิเริ่มสร้างประเด็น ทำท่าจู้จี้จุกจิกกับแม่ชีคือกัน จอกจอกแจ๊กแจ๊กกับผู้นั้นผู้นี้ ให้มันเกิดประเด็น บ่ได้ดังใจ ที่จริงเป็นแผน เข้าใจบ่ล่ะ นั่นแหละ หลายอยู่หม่องอยู่เด้ ของอาจารย์คึกฤทธิ์แน่มื้อนี้ จั่งว่าเฮานี่ปกป้องทั่วโลก เฮาเอิ้นคนพวกนี้ กลุ่มคน กลุ่มบุคคลผู้ทำลายพุทธศาสนา กลุ่มผู้ทำลายภิกษุพร้อม ภิกษุนี่ คนศรัทธาก็ศรัทธาโดยบุคคลแหละ ที่แรกก็เลย เห็นบ่ล่ะ จนกว่าสิเข้าถึงแก่นธรรม จนกว่าสิเข้าถึง มันก็อาศัยบุคคลนั้นซะก่อน นั่นเลยสร้างความเสื่อมเสียให้บุคคลซะก่อน ภิกขุองค์นั้นชื่ออย่างนี้ อย่างนี้ อย่างนี้ เห็นบ่ล่ะ แล้วมันก็ค่อยกระจายเรื่อง ว่าถ้าตีข่าวบ่ดีนี่ มันคือยาบ้านั่นแหละ ขายดีดี ทำท่าว่าแอบขาย มันขายซื่อ แม่นบ่ซั่น แต่พวกตำรวจขาย แต่ตำรวจบ่ขาย มันก็ปราบเบิดละตัว มันมีผลประโยชน์รายได้ไง แม่นบ่ล่ะ เอาเบิ่งดู บอก ถ้าว่ามันบ่แม่นให้กูตาย ถ้ามันแม่นให้สูตายเบิด เนาะ จั่งซั้นแหล้ว มันสิเบิดเป็นติ ก็พวกอันเอาตาโล่มาบังเจ้าของเอง แม่นบ่ซั่น บางพวกเองเจ้าของเองจับกันเอง ที่จริงจับกันเองคือขัดผลประโยชน์ มึงก็คือได้หลาย แต่มึงก็ปันกูแหน่ บ่หยังซื่อเด้นั่นน่ะ เว้าภาษาบ้านเฮานี่ บ่ให้บ่ได้ นั่นอันนี้เด้ ขัดประโยชน์กันเอง ซัดกันไปซัดกันมาเงียบล่ะ ผลประโยชน์อาจสิลงตัวหรือว่าแล้วไปซะเป็นหยังเด้อ แต่ที่มึงที่ไผที่ลาวนี่โดยเนาะว่าเนาะ จั่งซั้นแหละ เลยจั่งว่ากลุ่มคนผู้ทำลายพุทธศาสนา อาศัยนักกฎหมาย อาศัยตำรวจ ในกลุ่มหนึ่งสิมีนักกฎหมาย แล้วก็วางแผน แล้วก็สิให้ผู้หญิงหรือผู้ชายอันใดอันหนึ่งก็ซ่าง เข้าไปปั่นป่วนในหั้น ทีแรกก็ไปโดยศรัทธา ทำท่าฮ้องไห้นั่นนี่ ถวายเงินจั่งซั้นจั่งซี้ แล้วก็สิเริ่มคุมคน สิเริ่มคุมจั่งซั้นจั่งซี้เด้ จั่งซั้นล่ะ บัดนี้ก็เป็นประเด็นขึ้นมาทะเลาะกัน บัดทีนี้ก็ว่านี่ไปแจ้งนักข่าวสื่อข่าวออก ข่าวก็ประโคมใส่กันเลยเด้ แม่นบ่ จั่งซั้นแหละ กลุ่มคนเหล่านี้ถ้ามาเฮาตีแม่งเลย เฮาบ่ถือเอาสิ่งเหล่านี้ บ่แม่น คนทั้งหลายเหล่านี้ เหมือนเข้ามาปุ๊บ เอารถขวางทางออกทางเข้าไว้ สับเลย รู้จักบ่ล่ะ ถ้ามันกระโซกอกหากมีปืน กูก็มีคือกันโลด จักบ่ล่ะ เอาระเบิดโลดเฮา มันจั่งเป็นหมู่ เพราะว่าเฮาบ่ได้ยอมรับเด้ กลุ่มจั่งซี้นะ กลุ่มทำลายพุทธศาสนา กลุ่มบุคคลผู้ทำลายพุทธศาสนา จักบ่ล่ะ สิอ้างหยังก็ซ่าง ผู้บ่สน เพราะว่าไม่มีสิ่งใดป้องกันความตายได้ เฮาก็เกิดมาตายบ่แฮง เฮาตายด้วยความปลื้มปีติ ตายด้วยความยินดี จักบ่ล่ะ ตายที่ได้สร้างประโยชน์ ตายโดยอุดมคติแหม ความบริสุทธิ์ใจของเฮาเป็นเครื่องวัดเฮาเอง ที่เฮาสั่ง ที่เฮาบอก แนะนำธรรมะอยู่เดี๋ยวนี้ ที่เฮาพาสร้าง พาเฮ็ดนั่นเฮ็ดนี่เดี๋ยวนี้ก็ถึง ความบริสุทธิ์ใจเป็นเครื่องวัดเจ้าของเอง เขาบ่มีความบริสุทธิ์ใจดอก แล้วจั่งว่าระวังกลุ่มคนเหล่านี้เข้ามา ข่าวดีๆ มันบ่เอาไปตีไปแผ่เด้ เพราะว่ามันขายบ่ได้ แต่ข่าวร้ายๆ เอาไปตีไปแผ่ ขายดีดีเนาะ คือยาบ้า จั่งซั้นล่ะ ยาบ้าขายดีดี แม่นบ่ซั้น จั่งว่าพวกเฮาต้องสามัคคีกัน ต้องแข็งแกร่งเด้ ว่าซั้นบ่ได้เด้ ภิกษุเมืองนาลันทาถูกเขาฆ่าตาย เพราะว่ามีเมตตาแหละ โอ้ย เรื่องของเขา เรื่องของกรรม แม่นบ่ซั้น เราทำอะไรไว้ เราต้องยอมรับ ให้เขาฆ่า กูบ่เด้ กูฆ่าเขาเด้ สำหรับเฮานี่เวรย่อมระงับด้วยการฆ่าเจ้ากรรมนายเวรเด้เฮา เรื่องซั้นเด้ จั่งซั้นแล้ว พุทธเจ้าเพิ่นก็ยังอนุญาตให้ภิกษุใช้ไม้เท้าได้ จักบ่ล่ะ เอาไปป้องกันตัวได้ล่ะ เนาะ จั่งซั้นนี่เลยเว้ย ตีระฆังแม่งๆ แล้วมาฮอด บ่รู้อีเหลียมาดีมาร้าย กูตีแม่งโลด มาแต่ตีระฆัง ก็มาแล้วขึ้น จักว่านี่ โอ้ย ว่ามาแล้ว สัตว์มันแข้วเสิกออกเบิดหน้านี่ เนาะ แข้วเสิกๆ สวกๆ ซะแล้ว ไปว่าเขาหันออกจักสี่ห้าเล่ม ซั่นแล้ว จั่งใดก็ซ่าง มันก็บ่ป้องกันตายได้ดอกนา ไผก็ดี เฮาเอาตายเขาว่าอยู่แล้วเด้ซะ นั่นแหละ เบิ่งกรณีวัดธรรมกายเห็นบ่ พยายามแล้วพยายามอีก อาจารย์คึกฤทธิ์ก็เหมือนกัน พยายามแล้วพยายามอีกเด้ เพราะว่าหยัง คนเขาเจ้าเป็นกลุ่มเป็นก้อน คนเขาเจ้าสามัคคีกัน เข้าใจบ่ล่ะ บ่แม่น เอ้ย ตะกี้กูก็บ่ฮู้เด้ แต่เขาบ่ว่า แต่ของอยู่นำเฮาแท้ๆ ยังสิว่าอยู่นี่ แม่นบ่ล่ะ ฮู้เห็นอยู่ว่าไปหั่นมานี่เฮ็ดหยังก็ดีเนาะ อยู่นำกันแท้ๆ โอ้ย แต่บ่ออกไปข้างนอกบ่ฮู้เด้นี่ ว่า มาอยู่นำเฮา 2 ปี 3 ปี คืออันผู้นั้นแหละ แต่มันฟังก็สิฮู้จักอยู่ดอก ฮู้จักโตเองอยู่ดอกนั่นก็เลย ตั้งแต่เจ้าของไปมักผู้สาวเนาะ หวง บ่ใส่ร้ายเฮาอีก เดี๋ยวออกซื่ออีก ก็แล้วไปดอก เดี๋ยวบอกเมียลาวเนาะ บอกลูกกับเมียลาวก็ได้ แต่ลาวมีปัญหา ของเฮาฮู้จักอยู่ ทำท่ามาหาเรื่องเฮาอีก เฮ้ย บัดนี้อยากอายเด้ บ่กล้ามาเด้ บัดนี้เนาะ บ่ปรับตัวเอง จั่งซั้น จั่งว่าทุกๆ วัด ทุกๆ หม่อง ให้พากันสมัครสมานสามัคคีให้แข็ง เกิดมาตายบ่แฮงดอกตั๊ว ก็สิย้านอิหยังก็ดี แม่นบ่ล่ะ เบิ่งวัดธรรมกายเขาเจ้าแน่นหนาถาวร มันสิอ้างเลย โอ้ย เอามนุษย์เป็นโล่ มึงก็เอาโลกเป็นโล่เลยซั่น ว่าแต่ของมีหน้าที่ตำแหน่ง แม่นบ่ล่ะ แล้วกฎหมายก็บ่สู้กฎหมู่ดอก กฎใดก็ซ่าง ไม่อาจสามารถห้ามความตายได้ สู้กฎแห่งกรรมบ่ได้ดอกเนาะ กฎอนิจจังอนัตตา เรียกว่าล่ะ จั่งซี้เด้ นั่นแหล้ว จั่งว่า อย่าพากันหวั่นไหวนำแม่งโลด ตายคือเก่าแล้วเฮาก็เลย จั่งซั้นแหละ บอกล่วงหน้าไว้ เพราะว่าเฮาเป็นเป้า เรียกว่าล่ะ เขาเล็งไว้แล้วล่ะ จักอยู่เด้ว่าเขาเล็งไว้แล้วนะ นั่นแหละ กูก็เล็งมึงคือกัน กูบ่ได้แต่มึงเล็งผู้เดียวเด้ กูก็เล็งแข้วซวกมึงคือกัน มึงลองเบิ่งกันนา พวกเฮ็ดไม้ตะพดนั่นก็จักจั่งใดมันจะมาส่งดอกห่าก็เลย บ่ว่างจักเทื่อนั่นก็เลย บักโกะก็จั่งใดสิขี่รถไปเอาบ่ เนาะ บ่ซั้นก็เฮ็ดไม้เท้าปืนก็ได้ตั๊ว แล้วพวกผู้เฒ่าๆ จะมาเด้ ยายตุตะนี่ก็จะมาเด้ เกิดจั่งขึ้น มันบ่มีผู้ใดหอบแล่นเด้ โอ้ย โอ้ย อยากเอื้อพ่อเอ้ย ดิ อยู่รถบ่ขึ้นก็เอิ้นพ่อเอ้ย โอ้ย เนาะ อยู่รถเข็น อยู่ขึ้นโนนบ่ได้ แต่ลงค่อยได้อยู่ พัดอยู่บ่ขึ้นเอิ้นหาเฮา โอ้ย ขายผักขายหญ้าก็เอิ้นกู บัดนี้อยู่รถเข็นบ่ขึ้นก็เอิ้นกู เอาเบิดซุแนวอีหลีเด้ สิธรรมดาบ่ นั่นล่ะ บอกทุกวัดทุกองค์นั่นแหละ บ่ได้แม่นความคิดเลวร้ายจักองค์ดอก ไผก็ดี บ่แม่นแบบนั้นดอก แต่ว่าพวกเขาใส่เรื่องใส่ไฟนี่เขียนไปแต่แนวร้ายๆ เด้ นั่นแหละ ถ้ากฎหมายมาปกครองพระวินัยแล้ว มันเป็นโลด หาเรื่องซอกๆ แซกๆ ใส่อันนั้นอันนี้โลดเด้ นั่นแหล้ว พวกอันบ่มีใจบริสุทธิ์จริงๆ แต่บ่ได้ศึกษาถึงพริกถึงขิงจริงๆ ก็คล้อยตามไปนำเขาเด้ ถ้าหมู่พระภิกษุสามเณรทั้งหลายบ่ซ่อยกัน ไผสิซ่อย แต่ตำรวจก็ยังซ่อยตำรวจ แม่นบ่ล่ะ เขาบ่จับกันเด้ คือเฮาไปฟ้องหม่องหั้นหม่องนี้ไว้นี่ เขาบ่จับกัน เขารับเรื่องไว้แล้วทำท่า พวกเขาก็ดีใจว่าเขาสิอันเฮ็ดให้อยู่ บ่แม่น แล้วไปเลย แม่นบ่ แล้วไปเลย ปปช. ก็ไปแช่ก็ซ่าง หีแม่มึงดอก ส่ำนั้นแหละ อันใดก็เลย คือพวกเฮารู้สึกว่าเฮาจ่ายค่าส่วยค่าคุ้มครองจากพวกนี้เด้เนาะ นั่นแหล้ว ห้วยเวสต์แบงก์ซะบ่เฮาก็เลย เป็นไปได้ทั้งนั้นแหละ นั่นแหล้ว ประกาศเขตเวสต์แบงก์เด้เนาะ เอาธรรมเอาวินัยไปเด้ เป็นคนปกครองเจ้าของเองเลย เพราะว่าเรื่องผิดกฎหมายเฮาบ่เฮ็ดอยู่แล้ว ด้วยความบริสุทธิ์ใจ แต่ว่าเขาสิหาแง่หามุมมาใส่เด้ แม่นบ่ล่ะ บ่มีอยู่แล้ว การที่บ่มีความคิดในการทำลายเบียดเบียนผู้ใดผู้หนึ่ง ทั้งคนและสัตว์เสียชีวิต บ่มีอยู่แล้ว มันก็เรียกว่าบริสุทธิ์ตันตั๊ว แต่อาจจะมาหาแง่หามุมใส่ กูก็ใส่มึงคือกัน ก็บอกแล้วตั๊วว่าเวรย่อมระงับโดยการฆ่าเจ้ากรรมนายเวรเนาะ กูบ่ได้ย้านผู้อื่นเด้ กูย้านตัวกูเองเนาะ แต่สิ มึงบ่ย้านเขาฆ่าบ่ติ บ่เด้ ย้านแต่ฆ่าเขา แม่นบ่ล่ะ นั่นแหล้ว เจ้ากรรมนายเวรก็เจ้าของเองนั่นแหล้ว ไปฆ่าเขาแล้วแต่มันก็คืนมาสนองตนเองคือเก่าตั๊ว จั่งซั้นแหล้ว บ่แน่แล้ว แล้วแต่เหตุการณ์ บอกไว้ ครับ หมู่พระนำกัน บ่ปกป้องกันเอง สิให้ไผมาปกป้อง ตำรวจเขาก็ปกป้องตำรวจ ทนายเขาก็ปกป้องทนายเด้ แม่นบ่ล่ะ คือเป็นพรรคพวกไผพรรคพวกมัน เพราะว่าบ่มีคุณธรรม บ่มีศีลธรรมแล้ว โลกนี้บ่มีศีลธรรมแล้วเด้ เหลือน้อยๆ ส่ำปลายเข็มกับท้องฟ้านี่หนึ่งเด้ สิไปเอาความยุติธรรมมาจากไผ ฉะนั้นเฮาต้องสร้างให้กับตัวเอง เข้าใจบ่ล่ะ ต้องสร้างให้กับตนเองเด้ นะ ไปรวมตัวกันนั่นเลยเว้ย เนาะ ฝึกยิงปืนยิงหยังไปนั่นเลยเว้ย ทางอันพระก็เลย แล้วแต่สิ รู้จักว่าคำว่าสงครามพระ แปลว่าจั่งใด ต่อไปในกาลข้างหน้าสิมีสงครามพระ หมายถึงสงครามศาสนา เขาก็เอิ้นว่าเขาเป็นพระ เฮาก็เอิ้นว่าเฮาเป็นพระคือกัน แต่ในพุทธศาสนานี่ มันมีอีหยังที่เปราะบางกว่า มันเป็นของละเอียด เป็นของต้องปล่อย เป็นของต้องวาง เขาก็เลยหาวิธีมาเอาจับผู้นั้นจับผู้นี้ให้เกิดความผิดได้ บัดนี้ผู้บ่เข้าใจนะ โดยเฉพาะพวกบ่บวช แบกตั้งแต่ตู้พระไตรปิฎก เอาแต่พระวินัยมาจับผิดกูนี่ล่ะ แม่นบ่ล่ะ จับผิดผู้นั้น จับผิดผู้นี้ ถ้าเขาว่าอยากได้พระแบบใด ให้มาบวชเอง ปฏิบัติเองก็หาว่า แต่เฮาเลวก็บ่หนีออกหน้าด้านอยู่เฮ็ดหยังจังซี้แหม แม่นบ่ล่ะ มันบ่ได้แปลว่าเฮาเลว เขาแนะนำ เฮาอยากเป็นคนดี คนดีสิไปหาอยู่หม่องใดมันสิมี แต่เจ้าของบ่ดีเอง แม่นบ่ล่ะ อยากได้แต่คนดีแสดงว่ามึงเลวบ่ คือกันตั๊ว แม่นบ่ล่ะ มึงเลวตั๊ว ซั่นมึงจั่งจะได้คนดี มึงคือบ่เฮ็ดเป็นคนดีซะก่อน จั่งซั่นแหม ก็ยังว่าอยากได้หยังเฮ็ดเอา เฮ็ดเอาอยู่ ไผก็ดี อยากได้พระดีก็มา กูศึกษาดีแล้วเว้ย กูบวชเอาเอง ฝึกหัดปฏิบัติแล้ว เนี่ย ตั้งใจว่าสิเฮ็ดแบบนี้แบบนี้ ก็เฮ็ดไปตามที่ตัวเองตั้งใจ เฮ็ดไปตามที่ตัวเองอยากได้ บ่แม่นว่ามาหยอกยอดสอนเขา แม่นบ่ล่ะ เขาบวชอยู่แล้ว เขาบ่ได้ไปนอนนำผัวนำเมียไผเด้ล่ะ แม่นบ่ล่ะ จั่งซั่นแหล้ว เขาบ่ได้ไปแย่งอาชีพการงานแล้ว เขาบ่ได้ไปหาปูหาปลาแข่งเขาเด้ล่ะ จั่งซั่นแหละ หลายอย่างที่บ่พากันเข้าใจอีหยัง เขาบอกว่าอยากได้แบบใดให้เฮ็ดเอา เนี่ย การกระทำสิ่งใดย่อมแล้วแต่ย้อนขึ้นมาหาตนนะ ก็บ่เข้าใจ ก็อัตตาหิอัตตโนนาโถ อยากได้หยังเฮ็ดเอา อยากเป็นหยังเฮ็ดเอา แม่นบ่ล่ะ ซั่นแหล้ว สิมาเว้าย้อนสอน มันธรรมดาเด้นี่ พวกทำลายพวกนี้ น้ำท่วมสงคราม กูบ่เห็นว่าไปซอยไผเนาะ นี่ วันนี้คันว่าทวงบุญคุณ ว่าเด้ บุญคุณแม่ง บอกกูบ่ได้เป็นบุญคุณกับมึง กูซอยคนทุกข์คนยาก คนทุกข์คนยาก โรงร่ำโรงเรียน ตำรวจหมู่นั้นก็ซอยคือเก่าอยู่ ซุหม่องนั่นแหละ ว่าถ้าไผมาขอ ด่าอยู่หั่นให้ โอ้ย ผู้ใดสิเครียดเดี๋ยวนี้เนาะ ด่าเขาอยู่วากวาก เอามา เอาให้มัน เนาะ แต่สิด่าอยู่หั่นให้ ต้องเป็นแนวใด นั่นแหละ ต่างกัน อันนี้บอกปลุกหมู่เหล่าภิกษุสงฆ์นำกันนั่นแหละเว้ย สร้างวัดเป็นเรื่องยาก เวลาเฮาไปขอเรื่องสร้างวัด เด้อ เรื่องสร้างวัดนี่เป็นความจริงนี่ มีศาลาหรือยัง มีห้องน้ำหรือยัง มีเสนาสนะหรือยัง ถ้าบ่ทันมีไปเฮ็ดซะก่อน นั่น บาดนี้เฮาเฮ็ดไปแล้ว บาดนี้เฮาส่งเบิดซุแนวแล้ว ก็บ่อนุญาตให้จักเทื่อ แต่ว่าทางกฎหมายมันสิว่าจั่งซี้เด้นี่ ยังไม่ได้รับอนุญาต โอ้ย บ่ทันรับอนุญาตแม่มึงบอก ให้เฮ็ดไปก่อนเด้อ ให้มีห้องน้ำก่อนเด้อ ให้มีศาลาก่อนเด้อ มีพระพุทธรูป มีพระจักองค์ เฮ็ดไปแล้ว บาดทางกฎหมายมาว่ายังไม่ได้รับอนุญาตบุกรุก ว่าเด้ โอ้ย มึงมาโลด กูสิบุกมึงคือกัน นี่คือความจริง คือพวกเฮาเฮ็ดห้อง เฮ็ดเฮือนนั่นแหละเนาะ เวลาเฮาไปขอบ้านเลขที่ แล้วล่ะบ่ ต่อไฟแล้วบ่ เฮ็ดมีห้องน้ำแล้วบ่ เด้ จั่งออกบ้านเลขที่ให้แหม แม่นบ่ซั่น จั่งซั่นแล้ว นี่แหละ ความที่ว่าเขาเอาไม้กี้ ยังไม่ได้รับอนุญาตบุกรุก เบิ่งบุกรุกป่าไม้ แล้วก็บ่แม่นวรรณอุทยานเด้ สปก. มันเป็นที่จัดสรรที่ทำกินให้แก่เกษตรกร เขามีจิตศรัทธาในการที่ถวาย หรือเขาเจ้าจำเป็นห้ามซื้อขายเขาไว้เด้ ห้ามซื้อขายแม่มึงบอก เต็มธนาคารอยู่ของไผก็เลยเนาะ ก็นั่นแหละซื้อขาย แถม สปก. ประกาศซื้อเอง รับซื้อคืนไร่ละ 50,000 ห้ามซื้อขายแม่งบ่แนวนั้น โอ้ย มันก็คนละอย่างกันหลายเนาะ นี่แหละเว้าความจริงให้แต่ละคนฟัง เวลาเฮาไปทำเรื่องสร้างวัดนี่ เขาก็สิแนะนำเฮาเด้ เจ้าหน้าที่นั่นแหละ มีศาลาหรือยัง มีเสนาสนะหรือยัง เฮ็ดห้องน้ำหรือยัง มีหรือยัง ต่อไฟหรือยัง เด้ เฮ็ดแล้วถ่ายรูปไปให้ ถ่ายรูปไปให้แล้ว จักยามใดบัดนี้ หม่องหั้นบ่อนุญาต หม่องนี้บ่อนุญาต จักแม่นเป็นแม่ยังไปแช่ไว้ กูเฮ็ดแต่ปี 63 จนฮอด 69 ล่ะ โอ้ย จังซี่แหล้ว ไว้เบิ่งกูขาเอา กูสิเฮ็ดจังใดซั่นเนาะ แม่นบ่ล่ะ เป็นแบบนี้เบิดทั่วประเทศ ถ้าสิเว้าว่าบุกรุก บ่มีผู้ใดเป็นพระเลยเดี๋ยวนี้ แม่นบ่ซั่น ถอนหญ้าต้นเดียวก็เป็นอาบัติปาราชิกว่าซั่น โอ้ย เบิ่งหั้นมันเว้า บัดสูเซิงกันอยู่เฮือนซ่านสูนั่น มันเป็นแม่งยังกินเหล้าเมายานั่น มึงบ่เลวบ่เนาะ โกงเงินหม่องหั้นหม่องนี้ มึงบ่เลวบ่ แม่นบ่ซั่น โอ้ย ด่าอีกแล้วบาดนี้ มันตาซังหลายก็เลย นั่นแหล้ว กลุ่มพวกนี้ไปซอยอันทหาร อันทางใด กลุ่มคนพวกทนายตำรวจนี่แหมเนาะ บัดไปสู้รบกับอันนั้น สั่นดอกๆๆๆอยู่ โอ้ย พวกดอก ของเฮาระเบิดขวบหัวอยู่ วิว วิวอยู่ ฟ้าวไป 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 เขาย้านเฮาตาย พวกทหารนั่น ฟ้าวเอาขนของลงไล่เฮาหนี ทหารนั่น นั่นแล้ว บ่มา บ่กล้า ถ้าไปรบชายแดน ว่าแต่อันพวกเฮาเขมรบุกรุก คือบ่ไปว่า แม่นบ่ ตัดสิน สี่จังหวัด ห้าจังหวัดพุ้นเด้ แต่กูจะเว้ามาแล้ว แม่นบ่ล่ะ เว้าอยู่เรื่อยๆ เขมราฐ พระตะบอง ศรีสุพรรณ พระโพธิสัตว์ นี่สี่จังหวัด จังหวัดที่ห้าคือจังหวัดอันพิบูลสงครามเด้ เอามา ให้มารวบใส่กัน เหลือเป็น ให้เป็นเขมราฐเด้ นั่นแล้ว ไปทวงคืนเถอะแม่ ไปทวงคืน เฮ้ย บักแถวเสิร์ฟ ศูนย์แล้ว นี่ เอาสมาทานซะ ที่ศูนย์ของเขา